นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพ ตีติ ยับออกไปอีกเนี่ย มันไกลโพด ไปรอบฟ้าพุ้นละ โล ไกลก็บ่ได้เด้อเพิ่น คือสิพอได้ล่ะ เอาโอกาสต่อไปเด้อ เป็นการฟังเทศน์ ฟังธรรมเฮานี่ล่ะ วันพระนะ วันพระ วันเพ็ญเฮานี่ เป็นวันอบรมบ่มนิสัย เฮ็ดไปจั่งซั้นละ เขาเรียกว่ามันได้บุญหลาย ผู้ใดได้ทำเพียร ได้จำศีลติดต่อนี่ เขาว่ามันได้บุญหลาย พุทธเจ้าเพิ่นบ่ให้ขาดจั่งซั้นละ ผู้ใดขาดนี่ก็ขาดบุญขาดกุศล คนเฮาคันบ่มีศีลมีธรรมแล้วมันยากแท้เด้ พุทธเจ้าเพิ่นจั่งว่า ให้คนสิไป สิพ้นทุกข์นั่น เพิ่นก็ให้เริ่มตั้งแต่พี้แล้ว เพิ่นเรียกว่าอนุปปิกถา อนุปปิกถาก็คือว่าทานกถา เพิ่นว่า ผู้ใดเฮ็ดไปแต่ต้นจนปลายนะ หนึ่ง ทานกถา เพิ่นว่า บุคคลผู้ใดบ่เป็นคนตระหนี่เหนียวแน่น เพิ่นว่า เป็นคนให้กินให้ทานเอื้อเฟื้อเผื่อแผ่นี่ มันก็พ้นทุกข์ไปอีกแบบหนึ่งนะ มันก็บ่ยึดมั่นแฮง เพิ่นว่า เฮ็ดไป ผู้ใดมีความตระหนี่เหนียวแน่น มันเป็นสนิมทางจิตใจ เพิ่นว่า คือกันกับแม่ออกเฮ็ดอยู่คู่มื้อจั่งซี้ละ ใจก็สบายส่ำหนึ่งเลย เฮ็ดไป ผู้ใดเป็นคนตระหนี่เหนียวแน่น มันยึดมั่นถือมั่นในทรัพย์สมบัติพัสถานทั้งหลายนั่น จิตมันสิหนักอยู่เลยซั้นนะ การให้ทานก็คือใจเฮามันเบา มันตั้งแกล้ง มันตั้งให้ทานนะ มันตั้งให้ คันสิ่งใดสิบ่ตั้งให้นี่มันมีผู้มาเอาซื่อๆ มันเป็นทุกข์แต่ใดกับตายป๋าหนึ่ง บางคนมันก็จั่งซั้นละ บ่ได้ให้ความสุขแก่ผู้อื่น สุขนั่นก็บ่มีแก่เฮา เพิ่นว่า ให้สุขแก่ท่าน สุขนั่นได้แก่เรา เพิ่นว่า อันเนี้ย เฮาให้ความสุขแก่ผู้อื่น ก็คือต่ออายุให้ผู้อื่น ต่ออายุ วรรณะ สุขะ พละ ให้แก่ผู้อื่น สุขะ พละ ปฏิภาณทั้งหลายก็มาได้แก่ผู้ให้ เพิ่นว่า ให้ทาน ให้ทานแล้วก็ให้อภัยทานนำ เพิ่นว่า บุคคลผู้ใดบ่เป็นคนยึดมั่นถือมั่น บ่ค่อยผูกโกรธ บ่ค่อยจองล้างจองผลาญผู้ใดนี่ เขาก็เรียกว่าเป็นคนอภัยทาน นี่ก็อันหนึ่งคือกันเด้ ทานอย่างกลาง อย่างสุดท้ายเขาก็ว่าทานฮอดเลือด ทานฮอดชีวิตพุ้นละ คือกันกับบางคนเขาก็ทานเลือดจั่งซั้นละ บริจาคเลือดจั่งซั้น นี่ก็เป็นทานอันหนึ่งคือกันเด้ ทานไป พุทธเจ้าเพิ่นก็ว่าเฮานี่เคยสร้างบารมี ทานบารมีมา เพิ่นว่า ดาวในท้องฟ้านี่ก็บ่ท่อเฮาตัดหัวให้ทาน เพิ่นว่า อันแล้วว่าจั่งซั้น เพิ่นเคยทานสะสมมาสี่อสงไขยกับแสนกัปนั่น ทานยามใดเพิ่นก็ปรารถนา ขอให้ข้าพเจ้าเป็นพระสัมมาสัมพุทธเจ้าจั่งซี้เด้ ให้พระอรหันต์ซื่อๆ ก็บ่เอา ให้ได้เป็นพระพุทธเจ้า พอได้รื้อขนสัตว์ออกจากวัฏสงสาร เพิ่นว่า ทานแล้วบาง โอ้ เพิ่นทานตานั่น ส่ำดาวในท้องฟ้า เพิ่นว่า ก็บ่ท่อเฮาเคยตัดหัวนี่ ผลละหมากรากไม้ส่ำบักพร้าวนี่ อยู่ในโลกนี่ก็บ่ท่อ เพิ่นว่า ภพชาติเพิ่นสร้างมา เฮาเคยทานเลือด ทานเนื้อ แม้ตั้งแต่ว่าเห็นเสือกับแม่ลูกอ่อนมันหิวหลาย เพิ่นว่า ชาติหนึ่ง มันหมดทางไป โอ้ย เฮาสิเสียสละเพื่อหวังมรรคผลนิพพาน เพิ่นว่า เฮาสิลงไปให้เสือกิน เพิ่นว่า กับลูกมัน เพิ่นก็ให้กินอีหลี แต่ว่าเพิ่นได้บุญเด้ล่ะ เพิ่นให้ได้จั่งซั้น เพิ่นก็ได้ไปสวรรค์ซี้นะ โอ้ย บ่แม่นธรรมดาเด้อ เฮาบ่ได้ดอก มันบ่ได้เก่งปานนั้นเด้เนาะ พ่อประสิทธิ์เนาะ คันเสือมาก็แล่นตั๊วเนาะ กินซะเว้ย ว่าจั่งซั้น พอได้กูได้บรรลุนิพพานเนี่ยก็บ่ได้ว่าเด้เนาะ ส่ำเขายิงมาตุ้มเดียวก็ไปแล้วเฮา ย้านตาย อันแล้ว เพิ่นเฮ็ดไป โอ้ย เพิ่นว่าเฮาได้เฮ็ดสร้างบารมีมา บ่แม่นธรรมดาเด้ เพิ่นว่า อันแล้ว เคยอภัยให้ มีคนฮ้ายคนด่าจับเฮาไป จั่งใดเฮาก็สละทานให้เลย เพิ่นว่า ก็จั่งได้เด้ นี่แหล้วเพิ่นว่า เพิ่นสะสมบารมี แต่ว่าขาดบ่ได้ คือทานบารมี บัดนี้ตัวที่สอง เพิ่นว่า โอ้ย เพิ่นว่า เฮาบ่มีแต่ให้ทานเด้ เพิ่นว่า เฮารักษาศีลนำเด้ เพิ่นว่า รักษาศีลแล้ว รักษาศีลห้า รักษาศีลอุโบสถ เพิ่นว่า สมัยหนึ่งเฮาไปเกิดเป็นพญานาค เพิ่นว่า แต่ก่อนก็เกิดเป็นมนุษย์นั่นล่ะ แต่ว่าคิดดาบสหนึ่งลงไปในเมืองพญานาค เขานิมนต์ไป ขึ้นมา เพิ่นมาฉันอยู่หอปราสาทราชวัง ว่าเมืองพญานาคเย็นหลาย เพราะว่าเพิ่นก็เลยปรารถนาไปเกิดที่เมืองพญานาค ไปแล้ว โอ้ย มันบ่แม่นแนว มันทำบุญบ่ได้ เพิ่นว่า เป็นพญานาคแล้วก็เฮ็ดจั่งใดล่ะบัดนี้ เพิ่นว่า เฮาก็สิสร้างบารมีถอนตัว เพิ่นว่า โอ้ย เป็นพญานาค เว้าเรื่องเพิ่นเป็นพญานาค บัดนี้ก็เลยคิดจะมาเกิดเป็นมนุษย์ ต้องรักษาศีลอุโบสถ ยามวันพระนี่นะ ขึ้นมาอยู่จอมปลวก จอมโพน สี่แพร่ง สามแพร่งนี่นะ มันอยู่กลางทาง เพิ่นก็เอาโตเพิ่นนี่เกี่ยวโพนดีๆ เกี่ยวจอมปลวกนั่น เพิ่นก็ภาวนานั่นล่ะ เอาหัวเพิ่นก่ายอยู่ นายพรานนั่น โอ้ย นายพราน นายพรานไปหาฆ่าเนื้อเบื่อปลา บ่เห็น มันบ่ได้ ก็เลยมาเห็น โอ้ย เอาพญานาคนี่แหละเว้ย ว่าซั่นว่า เอานาค เอางูใหญ่เนี่ยไปต้ม ซึ่งว่าซึ่งไข่มันแซ่บคือหยังบัดนี้ เอาไปขายก็ได้ แต่ว่าเพิ่นสิพ่นพิษใส่ให้นายพรานนี่ตายกับที่ก็ได้เด้ เพิ่นหั้นบ่เฮ็ด นายพรานแปดคน เอาจั่ง เอาซั่นแหล้ว เพิ่นว่า นายพรานนี่ก็ตีเพิ่น ตีเพิ่นก็บ่ตาย เพิ่นก็เจ็บซื่อๆ คันกูสิเป่าพิษใส่ให้ตายคาที่นี่ก็ได้ เพิ่นว่า เฮ ฮาบ่เฮ็ด เพิ่นว่า เฮาสิอภัยทาน เพิ่นว่า เฮาคาศีลเฮา เพราะว่านายพรานนี่ก็มันตัวใหญ่หลาย ไป ก็เลยว่ามันตายแล้ว ก็เลยเอาขว้อน ขว้อนใส่ไม้หามตั้งบัดทีสองคานพุ้น ไป แต่ว่าเพิ่นบ่ทันตายเลยหั่น แต่ว่าก็เอาไปจั่งซั้นล่ะ แต่ว่าก็มีน้องเพิ่นมาไถ่ไว้จั่งซั้นนะ นั่นแหล้ว โอ้ย เพิ่นก็เลยได้บุญจั่งซั้นล่ะ เฮาคาศีลเฮา เพิ่นว่า เฮาสิเฮ็ดให้นายพรานตาย เฮาก็บ่เฮ็ด เพิ่นว่า เฮาอภัยทาน เขาตีเฮา เฮาก็บ่ว่าสิตีตอบ เพิ่นว่า เมื่อเขาฆ่าเฮา เฮาก็บ่ตีตอบ เพิ่นก็ไปรักษาศีลอุโบสถอยู่เมืองนาค ก็มาอันนี้ ต่อมาเพิ่นก็ได้บุญหลายจั่งซั้นนะ คือกันกับเฮามาจำศีลจั่งซี้นะ เฮ็ดจั่งซั้นน่ะ ทุกข์ปานใดก็มา พอมาได้เฮาก็มา นั่นแหละ แต่ว่าอุปสรรคมันน่ะมีเด้ มาจำศีล ปวดขา ขาเป็นเหตุ หรือบ่ปวดบ่ พ่อสวัสดิ์ ปวดหยังแน่ล่ะ หัวเข่า โอ้ย ปวดกะซ่างแหล้ว แต่พญานาคมันถืกเขาตี เพิ่นก็ยังบ่ฮู้ซา ยังจำศีลเฉยอยู่ คันแม่นเฮานี่มันก็เอาคืนแหล้ว มีฤทธิ์อยู่ โอ้ย จั่งซี้ล่ะ เพิ่นเป็นพญานาค แปลงกายเป็นคนก็ได้ เป็นหยังก็ได้ อันแนว เพิ่นก็สร้างบารมีจั่งซั้น เฮาก็จึงได้ อันนี้มันก็แต่ละชาติมันก็สร้างหลายแนวอยู่ มันสร้างบารมี ศีลบารมี ก็มีศีลนำหน้า ไผสิ แต่ว่าเพิ่นตั้งสัจจะอธิษฐานเนี่ย เฮาสิรักษาศีลอุโบสถ เพิ่นว่า ก่อนเพิ่นสิเว้า ไผสิมาเอาเลือดเฮาก็ซ่าง ไผสิมาเอาเนื้อเฮาก็ตาม ไผสิมาเอาหนังเฮาก็ตาม ไผสิมาเอาชีวิตเฮาก็ตาม เฮาสิบ่ตอบโต้ เฮาสิเสียสละ เพิ่นว่า แต่ว่ามันก็เป็นอีหลีนะ นายพรานมาเอา โอ้ย เพิ่นก็บารมีมันก็เต็มขึ้นมาเรื่อย ที่ของคนอดทน เฮาเจ็บขาซื่อๆ ก็อดเอาซั่นแหล้ว ไคกว่าเขาเอาค้อนตีตั๊วเนาะ เดี๋ยวเฉย ส่ำแม่ออกเฒ่า เฒ่าๆ ก็บืนมา เป็นตาได้บุญอยู่เด้นั่น บืนไปหาศีลหาธรรม แสดงมันก็ได้บุญหลายเด้ อันเนี้ย เฮามีศีล ศีลห้าจั่งซี้แหล้ว บางครั้งบางคราวเฮาก็รักษาศีลห้าไป เพิ่นว่า ไผสิมาบังคับให้เฮาฆ่าสัตว์ บังคับให้เฮาลักของผู้อื่น บังคับให้ประพฤติผิดในกาม บังคับให้พูดเท็จส่อเสียดคำหยาบ สำหราบเพ้อเจ้อ บังคับให้เฮากินเหล้าเมายา เฮาก็บ่กิน เพิ่นว่า เฮาก็เฮ็ดได้ ศีลบารมีเฮาก็สมบูรณ์ขึ้นมา เพิ่นว่า อันแล้ว เพิ่นมีศีลนำตั๊ว เฮาก็เฮ็ดไปจั่งซั้นล่ะเด้อ มีศีลห้านำแหน่ ให้ทานน่ะยังบ่พอ แล้วก็มีศีลห้า เพิ่นว่า มีศีลห้า มีศีลอุโบสถสมบูรณ์ เพิ่นว่าได้สองอย่างนี่ หนึ่งให้ทานกับรักษาศีลห้า ศีลอุโบสถ สิบ่ตกนรก เพิ่นว่า บุคคลผู้ใดก็ตาม เพิ่นว่า เป็นคนให้ทานแล้วยังมารักษาศีลอุโบสถ เพิ่นว่า ทุก 14 ค่ำ 15 ค่ำ 7 ค่ำ 8 ค่ำ เพิ่นว่า หรือบางคนเขาก็เอาแต่ 8 ค่ำ 15 ค่ำ เพิ่นว่า แห่งปัก เพิ่นว่า เพิ่นสิจงไว้สอง ศีลน้อยศีลใหญ่ คือกันกับเฮาเฮ็ดนี่ล่ะ บางคนก็เอาเทิง 7 ค่ำ 8 ค่ำ 14 ค่ำ 15 ค่ำ จั่งซี้นะ มันได้บุญหลาย เพิ่นว่า บุคคลนี่เพิ่นว่า สิปรารถนาหยังก็สิได้สมความปรารถนา หนึ่ง อยากมาเกิดเป็นมนุษย์ ก็สิได้เป็นมนุษย์ มีฐานะดี มีพ่อแม่ดี พ่อแม่มีศีลธรรม สอง จะปรารถนาไปเกิดในสวรรค์ก็ได้ เพิ่นว่า สวรรค์ชั้นจาตุม ดาวดึงส์ ยามา ดุสิต นิมมานรดี ปรมิสวสวดี ก็ได้เบิดเพิ่นว่า หรือในที่สุดเพิ่นว่าสิปรารถนาเป็นพระอรหันต์ในอนาคตกาลเบื้องหน้านั้นเทินก็ได้จั่งซั้นนะ ศีลนี่แหละมันสินำไปตั้งแต่ในภพนี่ มันสิติดตามไปทุกภพทุกชาติเพิ่นว่า ที่สุดสิได้บรรลุมรรคผลนิพพาน แล้วอยู่สวรรค์เพิ่นว่า สวรรค์นี่ก็ดีกว่ามนุษย์แน่ มันบ่เจ็บขาปวดแข้งปานใด แต่ว่ามันก็มีอายุขัยคือกันนะ มันอายุยืนก็ตาม แต่ว่ามันก็มีอายุขัย ต้องลงมาสร้างบารมีอีก ในเมืองมนุษย์เพิ่นว่า บาดนี้เพิ่นเว้าไปอีก ผู้ใดอยากได้บุญหลาย เนกขัมมะ เพิ่นว่า คือออกบวช ออกบวชทั้งใจก็ได้ คือแม่ออกนะ ออกบวชมาเป็น สำหรับแม่ออก ออกบวช เขาว่าออกบวชชั่วคราว เป็นนักพรตราชินี วันหนึ่งคืนหนึ่งสินะ นั่นแล้ว เป็นผู้ชายเขาว่าออกเป็นนักพรตนะ นักพรตบวชอยู่ในเพศฆราวาส แต่ว่าบวชจิตบวชใจ คือหมู่เฮาจั่งซี้นะ บวชไป ฮอดมื้อบวชก็บวช ฮอดมื้อสิกก็สิก บวชแน่สิกแน่ ลางเทื่อก็จัดปฏิบัติธรรมก็มาบวช 9 มื้อ 9 คืนจ้ะ มันเฮ็ดได้เท่านี้เด้ อันฆราวาสเนี่ย เฮ็ดไป หัดออกจากความห่วงความใย หัดออกจากความยึดมั่นถือมั่น ว่าร่างกายสังขารของเฮานี่ ให้หัดละไว้จักหน่อย อย่าสิเป็นห่วงเฮือนห่วงซาน ห่วงข้าวห่วงของ ห่วงทรัพย์สมบัติหลาย ออกมาแน่ เพิ่นว่า ออกมาเบิ่งจิตเบิ่งใจเจ้าของ บางคนมันออกบ่ได้ มันห่วงเฮือน มีภพมีชาติอยู่เฮือนหั่น ห่วง บ่อยากไปไส คันสิไปนี่มันเป็นห่วง ไปบ่ได้ อันแล้วเพิ่นว่ามันเป็นเครื่องจองจำ บาดนี้ มาจำศีลได้ คือพวกบ่ออก มันตัดเครื่องจองจำออกเด้ คันจองจำเขาคักๆ นี่ บ่เคยออกไปบำเพ็ญภาวนา บ่เคยออกบวชชั่ววางชั่วคราว บ่เคยบวชเป็นพระสงฆ์องค์เณร บ่เคยบวชเป็นศีล 8 ศีล 15 อิหยัง เนกขัมมะ บ่เคยออกจักเทื่อ มีแต่สิยึดมั่นถือมั่น คิดว่าได้อิหยังหลายๆ มันสิมีความสุข มันบ่มีบาดนี้ มันสิตายปลาอยู่จั่งซี้นะ นั่นแหล้ว เฮาก็หัดเด้บาดนี้ หัดออกมาจั่งซั้นล่ะ แม่นมันสิห่วงสิใย เฮาก็ฝืนเด้ บ่แม่นมันสิอยากมาปานใดเด้ มันก็ห่วงแหละ มันมีครอบมีครัวนั่นล่ะ ออกซะก่อน บางครั้งบางเวลาก็ยังดี ออกมาบำเพ็ญภาวนาอยู่สงบ อยู่วัดหรืออยู่บ้านก็ตาม ก็เป็นคนประพฤติศีลประพฤติธรรมอยู่บ้านก็ได้จั่งซี้นะ สมาทานไว้ในใจ เฮาสิรักษาศีลอุโบสถมื้อนี้ แต่ว่ามันเฮ็ดยากเท่าใดอยู่เฮือน หรือบ่ยากกว่าพ่อสวรรค์ ยากแฮงแหล้ว ขายของไปนำ จำศีลอุโบสถไปนำ มันก็ยากๆ อยู่ซั้นแหล้วเนาะ คันแม่นเป็นพ่อค้าก็ได้เนาะ พ่อประสิทธิ์ มันเฮ็ดยากอยู่เด้เนาะ เพราะว่าหิวข้าว กูสิอดมันทำไม ข้าวกูก็มี ก็ตอกนำกันเท่านั้นแหล้ว อันนี้มันก็ได้มาอดหลายแนว อันเฮาก็หัดอดไป มันอยากก็บ่เฮ็ดนำมันดอก มากินข้าวเทื่อเดียวจั่งซั้นแหล้ว หนึ่ง บ่ฆ่าสัตว์ สอง บ่ลักทรัพย์ สาม บ่ประพฤติผิด ออกบวชจากบ้านจากเรือนมา แล้วก็บ่พูดเท็จส่อเสียดคำหยาบสำเหล่ำ บ่กินเหล้าเมายา บ่กินข้าวแลงแกงฮ้อน บ่มักม่วนบาดนี้ บ่แม่น นัจจคีตวาทิตวิสุงคทัสสนา ห้ามขับร้องฟ้อนรำ ขับเองก็ดี ให้คนอื่นขับก็ดี ขับร้องฟ้อนรำประโคมดนตรี อันเป็นข้าศึกแก่กุศล เพราะว่ามักร้อง ฟังเพลงฟังลำนี่มันก็มันเป็นกิเลสซื่อๆ นะ มันบ่สงบปานใดนี่ มันแต่เครื่องเสียงดังๆ คือใจเสือขาดนี่ อยู่ใกล้ๆ ว่ามันดังบักแฮงบ่ งานผลไม้ สังกะสีเสือเทือนพุ้นแหล้วเนาะ ตึกตึก ตึกตึกอยู่ เสียงกลองได้ยินฮอดวัด ทุกทุก ทุกทุกอยู่ คงไปตีหนังแห้งใส่โกนเนาะ ทุกทุก ทุกทุกคักคัก ทุกทุกคักคัก ว่าติ กลองสุดมัน โอ้ย มันก็บ่ได้บุญอิหยังล่ะเนาะ หรือมาลาคันธวิเลปนะธารณะมันนะ นะ พุทธศาสนา เฮาสิบ่เป็นคนมัวเมาในความสวยความงาม ความสวยความงาม ทาแป้งแต่งโตประดับตกแต่งตั้งแต่ร่างกายสังขารเนี่ย แต่งไปแล้วมันกะ ใจมันกะยินดีชั่วคราว ความสวยมันอยู่บ่นานหั้นนะ นั่นเฮาสิตกแต่งปานใด มันก็กลับมาอยู่คือเก่า ส่ำดอกไม้อยู่แก่กันนี่ล่ะ มันก็สดอยู่คราวหนึ่ง เดี๋ยวมันก็เหี่ยวก็แห้งไปฉันใด เพิ่นว่า เฮาสิบ่ติดใจ จิตบ่สงบ ผู้ใดไปกำหนัดยินดีในการประดับตกแต่งร่างกายสังขารจนเกินไปนี่ โอ้ย ศีลเพิ่นก็บ่ให้มี เพิ่นบ่ให้มีอิหยังหลาย นุ่งผ้ากะสีขาว สีขาวซั่นแหล้ว บ่แม่นสีนั่นสีนี่ ประดับตกแต่งร่างกายด้วยเครื่องประดับต่างๆ ซั่นน่ะ เว้นบัดนางวิสาขา เพิ่นมีเครื่องแต่งตัวหลายๆ ไปจำศีลเพิ่นปลดออกหมด สำบาย เพิ่นว่า คันออกไปทางนอกมัน เพิ่นก็จั่งใส่ ก็สิใส่เนี่ย โลกมันเขาให้ใส่ เขาเฮ็ดเครื่องแต่งตัวให้แล้วก็ใส่ไปซื่อๆ อันแล้ว แต่ว่าใจมันเป็นศีลสินะ ก็มื้อธรรมดาก็มาอยู่ศีลห้าจั่งซี้เนี่ย โอ้ย จั่งซั่นล่ะ ประดับตกแต่งด้วยดอกไม้ เครื่องหอม เครื่องย้อม เครื่องทา บางคนมันมาบ่ได้เด้ มันเมาแต่ความงามอยู่หั่นล่ะ งามนี่ก็งามแต่ทางนอก ทางในผัดบ่แต่ง เพิ่นว่า คนจะงาม งามนิสัยใช่ใบหน้า เพิ่นว่า คนจะสวย สวยจรรยาใช่ตาหวาน เพิ่นว่า คนจะแก่ แก่ความรู้ใช่อยู่นาน เพิ่นว่า คนจะรวย รวยสินทานใช่บ้านโต เพิ่นว่า อันแล้ว เฮาก็มางามนิสัย เพิ่นว่า คนจะงาม เพิ่นว่า งามสองอย่าง เพิ่นว่า ธรรมอันทำให้งามสองอย่าง ขันติคือความอดทน เพิ่นว่า โสรัจจะคือความเสงี่ยม นี่งาม คนงามมันนะ คน เพิ่นว่า ธรรมอันทำให้งาม ขันติ เฮาสิรักษาอารมณ์เฮาจั่งซี้นะ บ่ให้โลภ บ่ให้โกรธ บ่ให้หลง นี่มันความงาม งามในใจ อดทนเอาเถอะนะ มันเมื่อย มันล้า อารมณ์มันเกิดขึ้น ก็บ่ทำตามเนี่ย อดเอา นี่เพิ่นว่า ขันติคือความอดทน โสรัจจะคือความสงบเสงี่ยม เพิ่นว่า รักษาจรรยามารยาทเฮาไว้จั่งซี้นะ นี่มันงามภายในบัดนี้ งามภายนอกก็งาม งามภายในก็งามจั่งซั้นเนี่ย นี่เรารักษาศีลเป็นจั่งซั้นล่ะ บัดนี้เพิ่นก็บ่ให้ติดที่นอนบัดนี้ เฮาอยู่บ้านอาจสินอนฟูบนอนอิหยัง นอนเสื่อนอนฟูบอิหยังก็มาจั่งซี้ก็ สาดเฮาธรรมดานี่ล่ะ ปูลงหรือมีผ้าปูแหน่จักหน่อย ก็แล้วแต่จั่งซั้นนะ บ่ให้ติดความสุขในการนอนจั่งซั้นนะ นอนดีหลายมันก็นอนเพลิน บ่อยากลุกจั่งซี้นะ เป็นคนมัวเมาในการนอนหั้นนะ เพิ่นก็เลยให้นอนธรรมดา อย่าสิไปนอนที่นอนอันยัดโดยนุ่มและสำลี เพิ่นว่า นั่นแหล้ว นอนไป ถึงมันก็ฮ้อน มันไปนอนแฮงฮ้อนตื่มเด้อ คู่มื้อนี้เนาะ สู้นอนธรรมดาบ่ได้เด้เนาะ พ่อประสิทธิ์เนาะ กุฏิห่างๆ นั่นอยู่นั่นถืกแล้วนั่น ไปเฮ็ดดีก็บ่ได้ อยู่ตารางพร้อมบ่ อันแล้วอยู่ไป อันแล้วเพิ่นว่าเป็นธุดงค์ เพิ่นว่าให้หัดนอนเป็นธุดงค์ คันกุฏิเพิ่นว่า เพิ่นว่ากุฏิอันเก่าค่ำคล้า เพิ่นว่า คันเป็นกุฏิก็กุฏิเก่าค่ำคล้า คันแม่นพระ เพิ่นว่าสมาทานอยู่กุฏิเก่าค่ำคล้าที่เหลือเลือก เพิ่นว่า นั่นก็เป็นธุดงค์อย่างหนึ่ง เพิ่นว่า ข้อหนึ่ง เอาแล้ว กุฏิห่างๆ ก็บ่ตินะ จั่งว่าข้อยบ่เฮ็ดดีปานใดกุฏิ เฮ็ดเพราะแต่ได้อยู่ คันเฮ็ดดีแล้วมันบ่ทนรักษา บัดนี้ ต้องเฮ็ดดีๆ นี่ โอ้ย อยู่ผู้เดียวมันก็บ่ปานใด เพิ่นว่านอนป่อนๆ นั่นล่ะ คันเป็นอยู่วัดมันก็จั่งซั้นแหล้ว มันก็เฮ็ดแต่พอได้อยู่ไปจั่งซั้นนะ คันเป็นพระเพิ่นให้ว่า กุฏิเหลือเลือก กุฏิเศร้าหมอง เพิ่นว่า อันไปอยู่บำเพ็ญง่าย เพิ่นว่า หนึ่ง มันหาได้ง่าย เพิ่นว่า สอง การรักษาก็ง่าย เพราะมันบ่งามนะ ไปจั่งซั้นล่ะ หรืออยู่โคนไม้ เพิ่นว่า อยู่โคนไม้เป็นวัด เพิ่นว่า ลางเทื่อก็เพิ่นธุดงค์สิได้ไปกางกลดนำป่าจั่งซั้นน่ะ นอนง่ายๆ ซั้นน่ะ มันตื่นไวกว่ากันเด้ คันนอนป่า อยู่ป่าเป็นวัด อยู่ป่าช้าเป็นวัด เพิ่นว่า ลางเทื่อก็ไปอยู่ป่าช้าหั้นแหล้ว กางกลดขึ้นแล้วก็อยู่จั่งซั้นล่ะ ตื่นอยู่หมดคืน บ่จักย้านมัน อาจารย์มันหลายเด้ นอนป่า บ่จักมด บ่จักปวก บ่จักงูเหี้ยวเขี้ยวกระปอม มีบ่มีมันก็ย้าน มันต้องมีแล้ว คอกๆ แขกๆ นั่น สัตว์น้อยๆ มันก็ดังแฮงแท้เด้ คันอยู่ผู้เดียว หนูย่างมาว่ามันช้างพุ้นเด้ กัวกากัวกา มันย่างเบิ่งน่ะ มัน โอ้ย หนูตัวนี่ เพราะว่าเทื่อหนึ่งข้อยละว่ามันอิหยัง ปรากฏอยู่ พันมันเห็นมันแล่นอ้อมกลดนะ มันก็สิหยอกข้อยบ่จัก แล่นอ้อมหน้าอ้อมหลัง อ้าว มันช้างบ่ มันคือดังแฮงแท้วะ กัดแข้วโยงก้นเบิ่ง เอาไฟฉายเยี่ยงเบิ่ง โอ้ย เห็นตัวนี่ตัว มันม่วนอีท่าใดบุนี่ มันแต่ก็มาตั้งสิเฮ็ดหยอกก็บ่จัก เฮ็ดหยังอยู่ทางใน มันสิว่าบ่จักบุนี่ มึงไปเฮ็ดหยอกนายพรานนะ มึงได้ขึ้นเขียงเด้อ นี่ตัวคิดอยู่ โอ้ย นอนน่ะตื่นไวแท้เด้หั่นนะ ลางเทื่อก็นอนไป งูมันก็หากินเพราะมันในคอกแขก คอกแขก กันคอกแขก คอกแขก ซ่าๆ แม่นตัว ลางเทื่อก็บักหลังลายพุ้นละมา งูตำทาน เยี่ยงไฟฉายเบิ่ง โอ้ย ลืม ลืม โอ้ย ซื่นปานหยังเด้ โอ้ย มันว่า เกือบมันเข้ากลด ลางเทื่อมันก็เข้าอยู่ มันเข้ามาตอนเฮานอนนะ ข้อยก็เคย มันก็เข้าอยู่ มันมานอนนำจั่งใดบุ งูนี่ก็ได้ จะเข้ามาแต่บ่เคิง มันก็หนาวแน่ มันมีเฟืองนะ หม่นเข้าไป ลุกขึ้นมา มันอีหยัง เป็นป่อง เป็นป่อง โอ้ย งูตำทานตัวนั้นตัว ข้อยก็เลยให้มันบัดนี้ ไปเดินจงกรมกู ว่าซั่น มันมาปลุกแล้วดีแล้วตัว บ่กล้าเข้าไปเลย บัดแจ้ง มันก็หนี มันไปเปิดเบิ่งบ่เห็น โอ้ มันเป็นจั่งซี้ตัว นอนป่านี่ เพิ่นว่า ครูบาอาจารย์โบราณ เพิ่นว่า คือหลวงพ่อหลวงหลาน โอ้ย ไปนอนป่าเว้ย อาจารย์จั่งหลาย เพิ่นว่า หลวงปู่ชา อาจารย์อยู่ไสน้อ สิมา หรือเพิ่นหอมาบ่ เพิ่นว่าซั่น คิดไปนะ บัดไปนอนมันละ โอ้ย มีตั้งแต่สัตว์สาวาสิ่ง ลางเทื่อก็มดดำก็มา มดงามก็มา เพิ่นว่า เที่ยวลุกเที่ยวนั่งอยู่หั่น เพิ่นว่า แต่ว่าเฮาก็ถือศีล ก็คิดว่าสิบ่เฮ็ดอิหยังมัน เอาไปเอามามันอยากทำเพียรบาดเนี่ย นอนไปก็มดเข้ากด กูออกจากกดไปเดิน เพราะว่าอันแล้ว เฮ็ดไปเฮ็ดมาได้ดีนำสัตว์สาว่าสิ่งมันปลุกนั่นแหล้ว ซ้ำแม่ออกนี่ไปนอนป่าผู้เดียวนี่ ผีมาซะน้อ เพิ่นว่าบ่ ผีแล้วตายมาซะน้อ เพราะว่าได้ยินข่าวว่ามันแฮ่งเข้าบ่ยำน้ำบ่กินอยู่พุ้นน่ะ ผีมาแล้ว แต่ว่าแฮ่งเคยถืกกันอยู่ปฏิว่า มันปรุงแต่งเอาเองเด้นั่น บาดนี้เขาก็ โอ้ย เฮ็ดไปซะแล้ว บาดนี้ แต่ว่ามันหังจั่งซั้น มันตื่นบาดนี้ ลางเทื่อผีอีหลีก็มีเด้หั่น ผีอีหลีมันก็มาขอส่วนบุญก็มีเด้ ผีเปรต ผีกระอิหยังบุนี่ มันก็มาขอ อยากได้ส่วนบุญ ว่าซั่น จะแม่นอึดบุญ แผ่เมตตาให้แหน่ ว่าซั่น ห้วย สัพเพสัตตานี่ดุปานหยัง เป็นหยัง ย้านมันมาหลอก นั่นแหละ ตั้งใจเด้ สวดมนต์ทำวัตรนี่ก็ โอ้ย ตั้งใจแต่สวดเสวนา สวดกรณีหยังก็ คล่องปานหยัง สวดผู้เดียว ลางเทื่อมันก็หลงเอาหนังสือไปท่อง ไปเปิดใส่นำพุ้นเด้ กรณียมัตตกุสเลนะ ยันตังสันตังปะตัง อภิสเมนจะสักโก อุสุจะโสโหสุ มันเป็นคำแผ่เมตตานะ ผีบ่หลอก โอ้ย มันก็ดีจั่งซั้นแหล้ว นอนเนี่ยเพิ่นห้ามยัดไอ้นุ่นและสำลีวันนี้ คันเอาเฟืองปูนั่นได้อยู่ เพิ่นว่าใบไม้ เพิ่นว่า โอ้ย นอนไปมันก็บ่แม่นว่ามันสิอันนี้ดอก มันมีความรู้สึกตื่นโตนะ แต่เท่านี้ก็บ่แฮงนั่นล่ะ เขาว่าสิเอาศพมาไว้ อันศาลาเมรุ ไปครูบาไปนอนเนี่ย บ่ปากจักคน ครับ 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 มันก็บ่ว่า ไปนอนนั่นเด้อ เลาะโลงนั่น มันบ่เหม็นดอก เขาใส่น้ำแข็งนี่ มีผู้กล้าไปบ่บุนี่ เขาย้านแจบ แต่ก่อนเขาก็เฮ็ดเด้ อ้าว พากันไปเบิ่งศพ ว่าซั่นว่า ให้ไปแต่ละคนจั่งซี้ล่ะ ยามมื้อคืนเขาเผา ให้ไป ให้ไปยืน ไปก็ฮอดให้ตีระฆังแม่ง ให้พิจารณาอยู่หั่น 5 นาที ก่อนสิขึ้นมาตีระฆังแป้ง ว่าจั่งซี้นะ แต่ว่าลงไปนี่ โอ้ย จะมันนานฮอด มันจะมานานแป้งแท้ บ่มันแถไปทางใหม่บ่ จั่งแป้ง ได้ 5 นาทีบัดนี้ แป้งมาฮอดพี้ บ่พอ 2 นาทีฮอดแล้ว ขึ้นมาคือไวแท้ โอ้ย ว่ามันปิวมาพุ้นว่า ลงไปมันย่างต่อตีนไปเด้ อาจารย์ เพิ่นว่าซั่น มันตกขาบ่อยากไป เพิ่นว่า มันว่าอย่าไปนะ อย่าไปนะ เพิ่นว่า บ่ไปจั่งใด หมู่ก็ไปอยู่ เถียงกันไปจนฮอดศพ โอ้ย พี่ไม่ออกคือสิบ่ได้ดอกเนาะ บ่ไปเลย บ่ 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 บ่โลดนะเนาะ ลองให้ย่างไปเบิ่งติผู้เดียวเนาะ ไปอยู่บ่แม่พี่กุล นั่น บ่ไปดอกติ คัน 10 คนจั่งสิไปบ่ ให้ไปผู้เดียวเด้ อันนี้ไปผู้เดียว อยู่กันหกเจ็ดคน โอ้ย จะมันม่วนคือกัน เดินจงกรมไปเบิ่งซั่นนะ นี่เขาเรียกว่าน้อมมาใส่เจ้าของ เห็นเขาเผาศพเผาหยังก็น้อมมาใส่เจ้าของ เขาว่าโสสาสนิกังคะ อยู่ป่าช้าเป็นวัด เพิ่นว่า ก็เข้าท่าเด้ อันแล้ว มันเป็นจั่งซั้น อยู่ป่าก็ดี อยู่ป่าช้าก็ดี อยู่โคนไม้ก็ดี อยู่ถ้ำก็ดี มันเป็นหยัง มันเฮ็ดให้เฮาเห็นเจ้าของเด้ ย้านผีนี่ก็เห็นเจ้าของ ผีมันมีอยู่บ่ จักแล้วบ่เคยเห็น เป็นหยังคือย้าน จัก ว่าซั่นว่า ตั้งกี่แท้มันปรุงเอาเองนะ เพิ่นก็สอนมันไปสอนมา มันเป็นจั่งใด เพราะว่านะ เถียงกันว่าซั่นเด้ ภาวนานี่มันเป็นจั่งซั้นเด้ เฮ็ดไป เฮ็ดไปเฮ็ดมา บัดเถียงกันไปกันมาก็เมื่อยเซาบัดนี้ เป็นอุเบกขาบัดนี้ อันแล้ว เอาไปเอามานี่ อยู่ไปคืนหนึ่งสองคืนมันบ่มีหยัง ห้วย มันต้มกูตั๋วนี่ มื้อวานมื้อก่อนนี่ มันว่าสิมีนั่นมีนี่ อยู่ไปแต่มันบ่มีนี่นะ กูคิดเอาเองตั๋วนี่ มันก็เลยเซาเชื่อเจ้าของนะ อันแล้ว อาตมาเคยไปอยู่ถ้ำเนาะ พุ้นละ บวชบ้านดน เขาชวนไปพุ้นละ จังหวัดบึงกาฬ เท่านั้นปรากฏว่า โอ้ย เพิ่นว่า นิมนต์ไปพักแหน่ บัดไปสององค์ ถ้ำนั่นเพิ่นอยากได้เลข พอได้บักสองโต เพิ่นว่าซั่น โอ้ย ข้อยก็บวชใหม่ๆ แหน่ ข้อยก็เดินจงกรม เดินจงกรมไป ถ้ำก็บ่ใหญ่ดอก ม่อมคืนบ่น้อ ข้อยคิดอยู่ เดินไปเดินมาบัดค่ำลง พุ่มไม้อยู่ทางหน้านี่ คือคนนั่งยองๆ เฮ็ดขอเจาะอยู่ นี่ตั๋วผีมาแล้วตั๋ว มันย่างไปไส บางห้วยพุ่มไม้ตั๋วนี่ วางเว็นคือบ่เห็น เพราะว่ามันตั๋วหน้าตั๋วหลัง โอ้ย เขาจูดป่าอยู่พุ้น เสียงไม้ไผ่มันแตก โป่งปาง โป่งปาง โอ้ย เพราะว่าเกิดคอมมิวนิสต์มาบ่ เพราะว่ามันก็ขึ้นไปทั่วทีปทั่วแดน แต่กี้แท้บ่แม่น สู้ไปสู้มา เดิกเกินเที่ยงคืนบาดนี้ บ่เห็นหยัง เซาบาดนี้ อยู่อุเบกขาบาดนี้ แต่ว่าจะไปแล่นเด้ บ่ เอ้า เป็นหยังมึงเป็นมาโลด มีผีจักโตก็มา ว่าซั่น โสเสียโสได้ไป พัดบ่มีหยังนี่นะ บาดมันอยู่จนเดิกก็บ่อยากนอนมัน ตื่นยามเช้ามา เป็นจั่งใดข้าน้อยบ่ฝัน บ่มีหยัง แต่ว่าเป็นหยังจั่งบ่ฝัน มันบ่นอนนะ นี่มาถามความฝันจั่งใดตั๋ว แต่ว่าไว้เหลี่ยมนั่นเด้ บ่มีผีมา บ่มีหยัง คือนอนบ่ฝัน บ่ฝันแล้ว ว่าซั่นว่า แต่ว่าอย่าไปว่าเด้ อาตมาบ่ได้นอน อย่าไปว่าเด้ มันสิเสีย มันสิหลุย จักแล้ว องค์อื่นมาอยู่คือยังลักหนีกลางคืน โอ้ย มันคนละองค์ มันว่า เว้าไปซื่อๆ อยู่อีกเด้อข้าน้อย บ่มี สิไปทางหน้า ตั้งแต่แท้ย้านบาด มันเป็นจั่งซั่นเด้ โอ้ย นั่นแหละ เพิ่นเรียกว่า ฝึกเจ้าของ ซั่นแหละ ออกบวช จั่งซั่นน่ะ ออกบวชก็ฮู้จักอด ฮู้จักทน ฮู้จักสอนเจ้าของ มันคิดอิหยังก็อย่าไปเชื่อมัน จั่งซี้นะ คือเขาว่าออกบวช บาดนี้อยู่ไปเพิ่นก็เห็น เพิ่นได้เห็นอริยสัจสี่ บาดนี้ เห็นทุกข์นะ ทุกข์นี่มันก็บางคนย้านทุกข์จั่งซี้นะ ก็บ่ ย้านแต่ทุกข์ ทุกข์มันเพิ่นให้กำหนดรู้ซื่อๆ เพิ่นว่า เห็นอริยะ เห็นทุกข์ เพิ่นทุกข์นี่เป็นของกำหนดรู้ซื่อๆ มันบ่แม่นตัวแม่นตนอิหยังดอกหั้นนะ อย่าไปปรุงไปแต่ง ว่าทุกข์นี่กูบ่ชอบก็อย่าไปว่า สุขกูชอบก็อย่าไปว่า สุขเวทนา ทุกขเวทนานะ เพิ่นให้เห็นมีกำหนดรู้ซื่อๆ สักแต่ว่าสุขเท่านั้นหนอ แต่ว่าทุกข์เท่ากัน มีสุขก็สักแต่ว่าสุขเท่านั้นหนอ เพิ่นว่า นี่แล้ว เพิ่นให้เห็นทุกข์ ทุกข์นี่ มันมีเหตุมีปัจจัยเกิดขึ้นตั้งอยู่ดับไป บาดนี้เพิ่นก็เห็นเหตุให้เกิดทุกข์ บาดนี้ เหตุให้เกิดทุกข์คือมีหยัง เหตุให้เกิดทุกข์คือตัณหา เพิ่นว่า เหตุให้เกิดทุกข์ทางใจนะ ตัณหามันเป็นเหตุให้เกิดทุกข์ เพิ่นว่า เป็นเหตุจั่งใด โอ้ย มันคิด มันติดใจเรื่องกาม กามตัณหา ตัณหาในกาม มันติดในตาเห็นรูป หูฟังเสียงดัง ได้กลิ่น ลิ้นได้รส อันเป็นที่รักใคร่ที่พอใจ เพิ่นว่า อันนั้นเป็นกาม เพิ่นว่า ตาเห็นรูปสวยๆ มันก็อยากได้ นี่มันก็เป็นกาม หูฟังเสียงเพราะๆ เสียงเพลงเสียงลำ มันก็ติดใจ นี่มันก็เป็นกาม ลิ้นได้รสอร็ดอร่อย แล้วก็ติดใจในรสอร่อยนี่มันก็เป็นกาม เพิ่นว่า เป็นเหตุให้เกิดทุกข์ กายถูกสัมผัสเย็นร้อนอ่อนแข็ง เพิ่นว่า ติดใจในการสัมผัส แล้วก็จิตใจนี่ล่ะ มันปรุงไปทั้งความรัก ความใคร่ ความพอใจ มันเป็นกาม เพิ่นว่า นี่กามตัณหา ตัณหาในกาม กามตัณหา ภวตัณหาบัดเนี่ย มันบ่อยากมี บ่อยากเป็น อันแนวเฮาบ่มักนะ คือความแก่ ความเจ็บ ความตาย มันบ่อยากมี แต่ว่ามันได้บัดเนี่ย ผู้ใดสิอยากแก่ ผู้ใดสิอยากเจ็บไข้ได้ป่วย ผู้ใดสิอยากตาย แต่ว่าอันพระอริยเจ้าเพิ่นก็เห็นว่ามันเป็นธรรมชาติ มันเป็นสิ่งที่สอนคนเฮาซื่อๆ บัดนี้คันเฮาเห็นซื่อๆ นั่นล่ะ เฮานั้นปรารถนาเด้ ปรารถนาอยากได้นั่น อยากปรารถนาอยากได้นี่ เพิ่นว่าภวตัณหา อยากเป็นนั่น อยากเป็นนี่ อยากเป็นเศรษฐี อยากเป็นคฤหบดี อยากเป็นอันนั้นอันนี้ คือสิดี มันปรารถนาไปจั่งซั้น ภวตัณหา วิภวตัณหา ไม่อยากมี ไม่อยากเป็นบัดนี้ บ่อยากมี บ่อยากเป็นในสิ่งที่เฮาบ่พอใจนะ อันนี้เพิ่นว่าเป็นเหตุให้เกิดทุกข์ เพิ่นว่า ต่อมาอีกก็นิโรธ เพิ่นว่า นิโรธคือความดับทุกข์ มีหยังเกิดขึ้นก็หัดปล่อยหัดวาง เพิ่นว่าอย่าจะไปว่าของเฮา ไม่ใช่ตัวเราหรือของเรา สิ่งทั้งหลายทั้งปวงนั่น เพิ่นเห็นเป็นจั่งซั้นนะ โอ้ย เฮาก็เอาดีๆ เนี่ย ร่างกายนี่ก็ไม่ใช่เรา ไม่ใช่ของเรา เป็นของเกิดขึ้นแล้วก็จะดับไป เพิ่นว่า เวทนา สัญญา สังขาร หมู่นี้ล่ะ เฮ็ดไป นี่เห็นทุกข์ เห็นเหตุให้เกิดทุกข์ เห็นความดับทุกข์ บัดนี้ จาโค เป็นความสลัดทิ้ง เพิ่นว่า หัดทิ้งพะไว้ อย่าสิไปยึดมั่นถือมั่น ปฏินิสสโค เป็นความสลัดคืน คืนนี่แก่ธรรมชาติ ร่างกายสังขารมันก็เอาคืนคู่มื้อ คู่มื้อ ปฏินิสสโค เป็นความ มุตติ เป็นความปล่อย อนาลโย เป็นความทำไม่ให้มีที่อาศัยซึ่งตัณหานั้น ว่าซั่นว่า โอ้ย เฮาก็เฮ็ดแล้ว มีอีหยังก็อย่าจะว่าเป็นของกูเด้อ เป็นของธรรมชาติดอก ว่าซั่นแหล้ว เฮาก็คิดไว้จั่งซั้น ตัวกูของกูดูออกบุญ สารมนแย่งชิงในสิ่งของ แย่งสมบัติหวังว่าจะได้ครอง แต่ก็ต้องไร้ราคาเวลาตาย เพิ่นว่า บ่ได้หยังซั่นล่ะ เอาเข้าคักๆ ไม่ได้แต่เจ็บแต่ปวด หมดลมหายใจเขาก็หามมาพี้ละ วัดพี้ละบัดนี้ เผาถิ่มซื่อๆ ซั่นนะ อันแล้ว บาดนี้เพิ่นก็ให้ปฏิบัติในมรรคมีองค์แปดนะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต คือกันกับเฮาฟังเทศน์ไปเรื่อยๆ นะ เฮ็ดไปนั่นล่ะ เอา เฮาก็เอาจั่งซั้นล่ะ สิได้บุญหลาย มาจำศีลก็ได้ บ่แม่นอันนี้เด้ จิตมันก็บ่ค่อยยึดมั่นไปเรื่อยเด้ จิตใจมันก็ดีขึ้น ดีขึ้นซั่นแหล้ว เฮาก็อดทนเอาเด้ ซ้ำตาย อดไปซ้ำตาย พ่อใหญ่สวรรค์ สิมาให้มันเซาอีหลีจั่งสิมา มันบ่เซาเด้ พออดได้ก็อดเอานั่น อ๋อ เซาเจ็บขานี่จั่งสิไป ว่าซั่น มันบ่เซาเด้ คันปานนี้นะ ตะเว็นคล้ายบ่ายแลงนะ มีแต่สิ ส่ำตะเว็นเนี่ย ยู้ไว้ก็บ่อยู่เด้ คันมันแดงจึ่งขึ่งน่ะ มันสิลงทางพุ้นเด้บัดนี้ แต่พอมาได้ก็มา ผู้ใดพอเฮ็ดไว้แต่เนิ่นๆ นะ อย่าสิเมามัวเล่น เพิ่นว่าอย่าสิเมา ไปป่า อย่าสิเมา อย่าสิเมามัวนำพวกบักหว่า มันสิช้าส่ำทาง ลางคนปัดแว่หั้นแว่นี่ เพิ่นว่า บัดเอาไปเอามามันบ่ได้กลับ ส่ำเสือกินก่อน บัดเพิ่นมา อันแล้วเฮาเฮ็ดไปแต่เนิ่นๆ เฮาบ่ได้อิหยังดอก ได้แต่คุณศีลคุณธรรมนั่นล่ะ สิรักษาเฮาจั่งซี้นะ เฮาก็เฮ็ดไป ทั้งพระทั้งโยมเฮานี่ล่ะ เอา มื้อนี้เด้อ อาตมาแสดงธรรมะเห็นสมควรแก่เวลาแล้วล่ะ เอา ท้ายที่สุดอาตมาจึงขออำนวยอวยพรแก่ญาติโยมทั้งหลายทุกคนทุกคนนี่ล่ะ จงประสบแต่ความสุขความเจริญ ทุกวิภาราตรีกาลเทอญ